ต้อนฮับน้องใหม่ จาวบ้านเกียมอาวุธครบมือ ก็นึกว่ามหาเถระนี่เป๋นผีเสื้อ ผีเสื้อสมุทร เป๋นรากษส เป๋นยักษ์ จะมายับละอ่อนอีกอะ เพราะว่าแต่งตั๋วก็บ่เกยหันอะนะ หัวก็โล้นเนี่ย นุ่งผ้าเหลืองเนี่ย บ่เกยหัน จาวบ้านปากั๋นยับพระเถระไว้ เพราะกึ๊ดว่าตึงสองนี่เป๋นผีเสื้อน้ำป๋อมตั๋วมา ผ่อเต๊อะญาติโยม สมัยนั้นนี่บางกลุ่มก็ยังบ่ฮู้จักพระ ต้อนฮับโดยวิธีก๋านยับ ยับเปื้อจะเอาไปฆ่านะ ดีนะ ญาติโยมตี้ต้านมีฤทธิ์ เหาะขึ้นไปในอากาศ บ่ยอมหื้อคนยับได้ พระเถระก็บอกหื้อจาวบ้านฮู้ว่า บ่ใจ้ผีเสื้อน้ำ บ่ใจ้รากษสนะ ตั๋วต้านนี่เป๋นสมณะ ลูกตถาคต งดเว้นจากก๋านทำลายชีวิตสัตว์หื้อตกล่วงไป เว้นจากก๋านถือเอาของสิ่งของตี้เจ้าของบ่ได้หื้อ เว้นจากก๋านประพฤติผิดในกาม บ่ได้โกหก บ่ได้ดื่มน้ำเมา มีศีล ออกบวชประพฤติพรหมจรรย์ จากนั้นท่านก็ได้สอบถามถึงสาเหตุ ถามถึงต้นสายปลายเหตุตี้จาวบ้านมายับเนี่ย เพราะอะหยัง ก็ฮู้ความละ ฮู้ความว่าจาวบ้านกั๋วตั๋วรากษส คือผีเสื้อสมุทรเนี่ย ขณะนั้น บรรดาผีเสื้อสมุทร ผีเสื้อน้ำ รากษส พร้อมบริวาร ก็มาจากมหาสมุทรปอดี เปื้อจะไปยับเอาละอ่อนมากิ๋นเป๋นอาหาร เมื่อคนตังหลายหันก็ปากั๋นกั๋ว ฮ้องกั๋ว ตกอกตกใจ๋ ล่นกั๋นสุนอะสุนอัน จ้าละหวั่นด้วยความตกใจ๋ พระมหาเถระก็เนรมิตก๋ายเป๋นผีเสื้อน้ำตี้ตั๋วใหญ่กว่า มีบริวารนักกว่า มาสกัดกั้น แล้วก็ทำทีทำท่า เป๋นว่าไล่ล่าหื้อฝ่ายตรงข้ามตกใจ๋ ทำหื้อหมู่ผีเสื้อน้ำหมู่นั้นหันใส่ก็ตกใจ๋ ล่นหนีปิ๊กไปมหาสมุทรอย่างเก่า ตั้งแต่นั้นมา หมู่ผีเสื้อน้ำนี่ก็บ่กล้ามาแถม จาวบ้านก็เลิกกั๋ว แล้วก็ยึดพระเถระเป๋นตี้เปิ้ง พระเถระได้แสดงธรรมหื้อจาวสุวรรณภูมิฟัง แล้วก็ประดิษฐานพระพุทธศาสนา ได้รับความเจริญรุ่งเรืองมาจ๋นเถิงปัจจุบันนี้ ญาติโยม ท่านสาธุชนตังหลาย เฮาจะหันว่ากว่าตี้พระพุทธศาสนาจะเข้ามาเผยแผ่ จะหื้อเฮาได้ฮู้เนี่ย โอ้ ข้ามน้ำข้ามทะเลจากประเทศอินเดียปู๊นมา เมืองแขกอินเดียนี่เป๋นสถานตี้อุบัติเกิดของพระพุทธเจ้า แล้วก็มาแผ่ขยายเถิงเมืองไทยเฮานี่ มันบ่ใจ้เรื่องง่าย ต้องปะต้องปบอุปสรรคมากมาย โดยเฉพาะยุคนี้สมัยนี้นี่ พุทธศาสนาก็ค่อนข้างตี้จะดีเจริญรุ่งเรืองมา แล้วก็เป๋นตี้ปออกปอใจ๋ คนตังหลายก็ฮู้ธรรม อันตี้จริงเฮาตังหลายกู้คนเนี่ย พร้อมตี้จะทำหน้าตี้กั๋นอยู่แล้ว เพราะว่าเฮาตังหลายก็เป๋นนึ่งในพุทธบริษัท อุบาสกอุบาสิกา เพราะมันเป๋นสิ่งตี้ดี มันเป๋นความดีนะ ธรรมะเป๋นอาภรณ์ มีศีลมีธรรม เมื่อคนมีศีลมีธรรมก็จะบ่มีก๋านเบียดเบียนกั๋น เพราะพระธรรมกำสอนพุทธศาสนาเป๋นไปเปื้อสันติสุขนะ สิ่งตี้เฮาจะต้องเฮ่งฮีบเยียะหื้อไวตี้สุดก็คือฝึกใจ๋นะ ฝึกใจ๋ของเฮานะ เมื่อใจ๋ของเฮาละเอียดดีปอ ใจ๋ของเฮาก็จะเบ่งบาน เมื่อจิตใจ๋ของเฮาละเอียด เบ่งบาน จื้นบานแล้ว เฮาก็สามารถจะแบ่งปันความสุขตั๋วนี้หื้อคนอื่นได้นะ ญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย อันนั้นก๋านเผยแผ่ในยุคปัจจุบันนี่มันง่ายเนาะ ญาติโยมเขา เฮาอยู่ตี้บ้านเฮาก็เปิดวิทยุฟังเอา นอนฟังก็ได้ ฟังได้ทุกช่วงเวลา ในมือถือก็มีนัก จะเอาธรรมะอันใด คะแนนว่าเฮาจะฮับก่อ เฮาจะทำก่อ ตออั้นน่ะ นะ ก๋านตั้งใจ๋ประพฤติปฏิบัตินี่ มันตึงดี ยิ่งถ้าเฮาเอาใจ๋ของเฮามาหยุดนิ่งเนี่ย วันพูกจะเป๋นวันพระวันศีลแล้วอี้เนาะ วันนี้เมื่อแลงนี้ก็ตั้งอกตั้งใจ๋นุ่งขาวห่มขาวประพฤติปฏิบัติ วันพูกถ้าสมมุติว่าเฮาไปวัดบ่ได้เนี่ย คนเฒ่าคนแก่บางคนเปิ้นก็เดินไก๋บ่ไหว ก็ปฏิบัติตี้บ้านเฮาเหมือนเฮาไปวัดน่ะ เอาขันมาตั้งเก็บดอกมาใส่ ตั้งไว้ตี้โต๊ะหมู่ปู๋จา ในห้องพระ หิ้งพระ ทำไปเต๊อะญาติโยมตังหลาย นะ ญาติโยม เมื่อเฮาทำแล้วเฮาเกิดความอุ่นใจ๋ เกิดความม่วนใจ๋ เมื่อใจ๋อยู่กับบุญตลอดเวลา ก๋านเกิดมาเป๋นมนุษย์นี่มันยากนะ ใผตี้เกิดมาแล้วเนี่ย ตั้งใจ๋สั่งสมบุญบารมี นะ จีวิตของคนนั้นก็จะมีคุณค่า เป๋นจีวิตตี้มุ่งตรงไปสู่จุดหมายปลายตาง นั้นก็คือความหลุดป๊น ญาติโยมต้านตังหลาย มิจฉาทิฏฐิคือความหันผิด ความหันตี้มันบ่ตรงกับความเป๋นจริง ยกตั๋วอย่าง หันว่าแม้ผู้ใดทำบาป บาปนั้นก็ย่อมส่งผล นะ เป๋นของสูญเปล่า อันนี้คือมิจฉาทิฏฐิ บุญบาปบ่มี แล้วก็มีความหันว่าเหตุหรือปัจจัยตี้ทำหื้อสัตว์เศร้าหมอง หรือผ่องใสนั้นก็บ่มี สัตว์ตังหลายบ่มีก๋านประกอบเหตุ บ่มีปัจจัย จะบริสุทธิ์ก็บริสุทธิ์เอง จะเศร้าหมองก็เศร้าหมองเอง โดยบ่ต้องทำสิ่งใด บางพวกมีความหันว่าสัตว์ตังหลายในโลกนี้เกิดมาต่างมีชีวิตเพียงแค่จาติเดียว ต๋ายแล้วก็หมด ต๋ายแล้วก็สูญ บ่ต้องเกิดมาแถม ความหันอย่างอี้นี่เปิ้นฮ้องว่าเป๋นมิจฉาทิฏฐิ นะ มิจฉาทิฏฐิก็คือความหันผิด ความหันผิดนี่มีโต้ษนะ มีโต้ษยิ่งกว่าอนันตริยกรรมก่อน ถ้าว่าคนใดพลั้งเผลอไปทำอนันตริยกรรมนี่เปิ้นห้ามสวรรค์ห้ามนิพพาน เมื่อจากโลกนี้ไปต๋ายไปแล้ว ก็ต้องตกอเวจีมหานรกตุ๊กข์ทรมานแสนสาหัส อนันตริยกรรมนี่มีห้าอย่าง ฆ่าป้อ ฆ่าแม่ ฆ่าพระอรหันต์ ทำร้ายพระพุทธเจ้าจ๋นห่อพระโลหิต แล้วก็สังฆเภท สังฆเภทก็คือยุสงฆ์หื้อแตกกั๋น ทำหื้อสงฆ์แยกแตกกั๋น อันนี้เปิ้นฮ้องว่าอนันตริยกรรม ตึงห้าอย่างนี่จัดเป๋นครุกรรม ถือว่าเป๋นกรรมหนัก นะ เปิ้นบอกว่าทำหื้อผู้นั้นตกนรกอเวจี ยาวนานเถิงนึ่งกัปก่อน เนี่ย ฉะนั้นอนันตริยกรรมนี่มีก๋ำหนดเวลาฮับโต้ษ จุดสิ้นสุดก็ยังมีก๋ำหนด เมื่อใจ๊กรรมหมดก็ยังมีโอกาสได้ปิ๊กมาเกิดเป๋นมนุษย์สั่งสมบารมีได้อยู่ นะ แต่ว่ามิจฉาทิฏฐิเนี่ย มันมีโต้ษนักกว่านั้น คือบ่สามารถจะก๋ำหนดระยะเวลา เมื่อใดจะสิ้นสุด นะ เมื่อละโลกไปแล้ว โลกันตนรกจะดูดไป จะดึงไปเลยนี่ ญาติโยม มิจฉาทิฏฐินี่ถือว่าเป๋นต้นตอของวัฏฏะ เป๋นตอขวางตางสวรรค์ ตางไปนิพพาน คนหรือว่าสัตว์ตี้ประกอบด้วยมิจฉาทิฏฐินี่ ก็บ่มีโอกาสสร้างบารมี คือว่าปิดสวรรค์ ปิดมรรคผลนิพพาน แม้ในเวลากัปพินาศไป เมื่อสรรพสัตว์ผู้มีบุญต่างก็ไปเกิดในพรหมโลก สถานตี้ไฟลมน้ำทำลายบ่เถิง คนตี้ประกอบด้วยนิยตมิจฉาทิฏฐิก็ยังคงอยู่ในโลกันตนรก จีวิตของนิยตมิจฉาทิฏฐินี้น่าอินดู น่าสงสาร แม้แต่องค์พระสัมมาสัมพุทธเจ้าจะเป๋นร้อยพระองค์ หรือปันพระองค์ก็บ่สามารถทำหื้อเขาได้เข้าเถิงมรรคผลนิพพานได้ จุดก๋ำเนิดของนิยตมิจฉาทิฏฐิสามประเภทนี้ มีตี้มาเหมือนกั๋น มาจากไหน มาจากคนสามคน แต่หมู่เฮาตังหลายก็อาจจะแปลกใจ๋ คนตึงสามเนี่ย เยียะหยังเถิงมีความหันแปลกๆ นะ คนตึงสามนี่คือใผ คือนึ่ง ปุราณกัสสปะ สอง มัคคิริโคสาร แล้วก็สาม อชิตเกสกัมพล ปุราณกัสสปะนี่ เดิมนี่นะ เป๋นคนใจ๊เศรษฐีคนนึ่งโล เป๋นทาสของเศรษฐี ซึ่งเป๋นตระกูลตี้ร่ำรวย มีทาสมีบริวารมากมาย ก่อนตี้เขาจะเกิดนั่นเนี่ย ต้านเศรษฐีมีทาสสำหรับใจ๊สอยอยู่แล้ว 90 กว่าคน 98 คน ซึ่งในสมัยนั้นนี่ถือกั๋นว่า ถ้าทาสคนใดเกิดมาเป๋นคนตี้ 99 คนใจ๊คนนั้น ทาสคนนั้นนี่ จะได้รับสิทธิพิเศษกว่าคนอื่น เพราะได้จื้อว่าเป๋นมงคลทาส บ่ใจ้ทาสทอธงนะ เป๋นทาสทอทหาร ทาสใจ๊นี่นะ เศรษฐีก็ตั้งจื้อว่าปุราณะ ปุราณะนี่แป๋ว่านายตี้เต๋ม ทาสมงคลแป๋ว่ามาหื้อเต๋มนะ ก๋านงานในบ้านเขาจะทำก้าบ่ทำก้าก็บ่มีใผว่าหยังอะ เพราะว่าเกิดมาเป๋นคนตี้ 99 เมื่อปุราณกัสสปะได้มาปะโจคอย่างอี้ ก็ก๋ายเป๋นคนตี้ใจ๊จีวิตแบบหนุ่มเจ้าสำราญ มีความเป๋นอยู่สุขสบายกว่าคนใจ๊อื่นๆ เสมือนลูกคนนึ่งของเศรษฐีไปเลย ใค่กิ๋นใค่แอ่วใค่เล่นก็ต๋ามใจ๋ บ่มีใผว่า บ่มีก๋านควบคุม เขาประพฤติอย่างอี้มาตลอด จ๋นก๋ายเป๋นความเบื่อหน่ายก้ายในก๋านตี้เป๋นนกน้อยในกรงทอง ปุราณกัสสปะก็มีความกึ๊ดอยากจะออกไปท่องเที่ยวในโลกกว้าง เปิดหูเปิดต๋า ก็หนีออกจากบ้านป้อเศรษฐี พร้อมเอาสมบัติติดตั๋วไปตวย วันนึ่งโจคฮ้าย โดนปล้นก๋างตาง เออ นั่น เปิ้นว่าซวยนะ โจ๋รปล้นเอาทรัพย์ไปหมด ปล้นบ่ใจ้ปล้นก้าเงินก้าทองนะ เอาเสื้อผ้าไปตวย จี้ เอาหยังมีค่าเอามาหมด ก็เอาหื้อหมดแล้วลูก นี่เนาะ เสื้อเหรอ แก่หื้อไป ค้างหยังแถม เตียว โอ้ หมดอุ่นจุ่น หมดตั๋วเลยทีเดียว แม้กระทั่งผ้านุ่งผ้าห่มก็โจ๋รเอาไปหมดอะ หมดแต๊น่ะ ปุราณกัสสปะก็เดินโซซัดโซเซเข้าไปในหมู่บ้านเปื้อขออาหารจากจาวบ้านประทังชีวิต จาวบ้านหันเข้าใส่ ก็เข้าใจ๋ว่า โอ้ อันนี้แหละผู้สละสันโดษ เออ นั่น ญาติโยมตังหลาย ตี้จริงนี่มันโดนปล้น จาวบ้านหันเข้าใส่ โอ้ มาแล้วผู้เข่ง อันนี้เข่งลูกนี่ ผู้มักน้อยสันโดษ แม้แต่ผ้านุ่งต้านก็บ่ใส่ บ่มีความกังวล โอ้ อันเนี้ย อันเนี้ย อรหันต์ อรหันต์ เห็นเหรอ จาวบ้านว่าอั้น เข่งดี อรหันต์ตี้เฮาเซาะหามาเมินแน่นอน อันนี้ ของจริง จาวบ้านก็เลยจวนกั๋นกะ บำรุงดูแลด้วยเข้าใจ๋ว่าเป๋นพระอรหันต์ จวนกั๋นเอาข้าวเอาน้ำเอาอาหารมาหื้อปุราณกัสสปะ เมินเข้าเมินเข้าก็ทำหื้อปุราณกัสสปะสำคัญตั๋วเอง กึ๊ดว่าตั๋วเก่าเนี่ยเป๋นผู้วิเศษ เป๋นอรหันต์ เอาเข้าเข้าก็มีคนเลื่อมใส มีคนนับถือนักขึ้นทุกวัน เอาเข้าเข้าก็มีลูกศิษย์เถิง500 คนนะ ปุราณกัสสปะก็สั่งสอนลูกศิษย์ว่า แม้ผู้ใดทำบาป ก็ถือว่าบ่เป๋นบาป นั่น เอาแล้ว แม้ใจ๊หื้อผู้อื่นทำบาปก็บ่เป๋นบาป แน่ อันเนี้ยญาติโยม อันเนี้ยถือว่าเป๋นมิจฉาทิฏฐินะ ไปสอนกั๋นจะใดนี่มันเป๋นมิจฉาทิฏฐิ มันบ่ถูกต้องนะ แถมอันนึ่งเนาะ ส่วนเจ้าลัทธินึ่งนี่ อันนี้ก็เกิดเป๋นทาสเหมือนกั๋น เกิดเป๋นทาสก็คือว่า คลอดออกจากครรภ์มารดามา ไปคลอดตี้ไหน ไปเกิดตี้ไหน ญาติโยมว่า ไปเกิดตี้คอกงัว ไปเกิดตี้คอกงัว โฮงเลี้ยงงัว ซึ่งเป๋นทาสทาสีอยู่ตระกูลนึ่ง จาวบ้านจาวเมืองก็เลยฮ้องว่า โคสละ นายโคสละนี่ใหญ่ขึ้นมาเป๋นหนุ่ม ก็โจคบ่ดีเหมือนปุราณกัสสปะใหม่ๆ นะ โอ้ ทำงานหนัก เจ้านายสั่ง เจ้านายข่มเข จะเกี่ยงงอนก็บ่ได้เนาะ เพราะว่าเกิดมามีฐานะเป๋นทาส ก็ทำหื้อนายโคสละนี่เหน็ดเหนื่อยแสนสาหัส วันนึ่งเจ้านายใจ๊หื้อนายโคสละนี่เอาไหน้ำมันเตียวไปตังหน้า ส่วนตั๋วเจ้านายก็จะเตียวตวยหลัง จ๋นไปเถิงสถานตี้แห่งนึ่ง มันมืดนะ ญาติโยม ฝนตกใหม่ มันแจ๊ะ มันมืดนะ มันมืดนะ เจ้านายบอกกับนายโคสละว่า มาคาลิ มาคาลิ ระวังจะมืดนะ จะก้นนะ เพราะว่าคนอินเดียนี่เปิ้นเอาอันไห เอาหม้อ เวลาใส่น้ำมัน ใส่น้ำ เปิ้นเอายองบนหัว เอาทูนไว้บนหัว อันนี้เจ้านายก็ระวัง ระวังเอกอะ จะก้นจะมืดนะ มาคาลิ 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 เจ้านายอู้ยังบ่ตันหมดกำ นายโคสละนี่ก็หกขมำเนี่ย หน้าวำไปปู๊น ไหน้ำมันตี้แบกมาก็แตกเลยทีนี้ โอ้ หันไป โอ้ ผ่อตังหลังก็หันเจ้านายก่ำลังจะลงโต้ษอะ เปียไม้มาก่ำลัง เงื้อม หมายจะบุบลงโต้ษ อยู่บ่ได้แล้วแอ่นนะกะ โคสละนี่ก็อยู่บ่ได้แล้ว จะโดนบุบแล้วเปิดอะกะ เฮาล่นหนี เจ้านายล่นตวย ล่นตวย จะตวยตันใก้จะเถิงตั๋วแล้วบ่ ล่นไปแถม ล่นไป ล่นไป เปียเสื้อได้กะ นะ นายโคสละนี่ก็สะบัด จ๋นเสื้อนั้นปุดนะ วิ่งสุดจีวิตกะ เสี้ยวากหมดอะ ก็ไปหมอบไปซ่อนในป่าโค หนาวสั่นงอนงอนงอน เนื้อตั๋วมอมแมม เสื้อผ้าขาดรุ่งริ่ง เนี่ย เมื่อเจ้านายเซาะปะแล้วบ่ โอ้ มันไปอยู่ไหนเหีย เจ้านายปิ๊กไปแล้วมันก็อยู่เมินไป เมินไป มันก็ออกจากตี้ซ่อน มาขออาหารจาวบ้านกิ๋น จาวบ้านหันเข้าใส่ก็ โอ้ อันนี้ผู้วิเศษ อันนั้นน่ะ หามะ มีก้าหนวดก้าเขา เสื้อปุดหมดอะ ตั๋วเหม็นหึ่ง จาวบ้านหาว่าเป๋นผู้สันโดษ หามะ ทำนองเดียวกั๋นคล้ายกับปุราณกัสสปะ จาวบ้านว่าเป๋นอรหันต์ เขาสมัยนั้นเขาบ่มีสรณะตี้เปิ้งอะเนาะ ปากั๋นเอาอาหารมาหื้อ เมื่อเหตุก๋ารณ์เป๋นอย่างอี้ โอ้ นายโคสละนี่ก็บ่ยอมนุ่งเสื้อนุ่งผ้า ถ้านุ่งเสื้อเมื่อใด ลาภสักการะหายไป บ่ยอมนุ่งผ้าดี จะเอาผ้าปุ๊ดๆ เนี่ย ผ้าหมองๆ เนี่ย เนี่ย ผ้าเศร้าหมอง ผ้าตี้มันบ่ดีเนี่ย นุ่ง คนหันจะได้ศรัทธา นั่น ก็สั่งสอนลูกศิษย์แถมว่า สัตว์ตังหลายบ่มีเหตุบ่มีปัจจัย จะเศร้าหมองบริสุทธิ์เป๋นเองอย่างนั้น บ่เกี่ยวกับสิ่งใด ความหันอย่างอี้ถือว่าเป๋นมิจฉาทิฏฐิ อันนี้เปิ้นฮ้องว่า อเหตุกทิฏฐิ ก็เลยได้เป๋นเจ้าของลัทธินึ่ง มัคคลิโคสาร มัคคลิโคสาร เพี้ยนมาจากกำว่ามาคลิ คุณมหา ท่านมหาตังหลาย เปิ้นจะแปลออก เป๋นกำอุทานลอ มาคลิ มาคลิ จะมื่นนะ จะก้นนะ จะล้มนะ มัคคลิโคสาร แปลว่า มันเนี่ยได้ มันเกิดในอันคอกงัว แล้วก็จะก้นจะล้ม เอามารวมกั๋นก็ก๋ายเป๋นนายมัคคลิโคสาร อันนี้เป๋นแถมลัทธินึ่งเนาะ แถมลัทธินึ่ง ลัทธิตี้สามนี่ อันนี้สุดโต่งเลย สุดโต่ง คนผู้นี้นี่ เดิมก็เป๋นคนธรรมดา จื้อว่าอาชิตะ ไปบวชในลัทธิเดรัจฉี คือว่าเป๋นนักบวชนอกพระพุทธศาสนา มีความผาถนาจะหื้อคนอื่นมาเลื่อมใส ผาถนาจะหื้อคนอื่นมาศรัทธาในข้อวัตรปฏิบัติตั๋วเก่า แม้จะมีคนเอาผ้าดีผ้างามมาก็บ่สนใจ๋ นุ่งแต่ผ้าตี้ทอด้วยเส้นผมมนุษย์ คือว่าเอาเส้นผมคนน่ะมาตอเป๋นผ้า อันนี้ก็แปลกไปแหมอย่าง เหมือนคนเฮาบ่ได้ อะหยังแปลกๆ น้อยก็หลั่งไหลลู่ไป อันหยังตี้มันเป๋นแก่นแต๊นี่บ่เอานะ ชอบอันตี้มันเป๋นเปือก อันหยังตี้เป๋นแก่นนี่บ่เอาใจ๋ใส่ อันเนี้ยเหมือนเดียวกั๋นเนี่ยนะ อาชิตะนี่นะ เอาผมของคนเนี่ยมาถักเป๋นเสื้อเอามานุ่ง เนี่ย แปลกไปแหมอย่าง คนหันใส่แปลกๆ อย่างตี้เปิ้นบ่ทำกั๋นนะ คนตังหลายสมัยนั้นก็เข้าใจ๋ว่า โอ้ อันเนี้ยอาชิตะนี่เป๋นอรหันต์ แต่งตั๋วแปลกๆ ก็ตั้งจื้อว่า อชิตะเกสะกัมพล อชิตะเกสะกัมพลนี่หมายความว่า ศาสดาผู้นุ่งห่มผ้าตี้ทอด้วยเส้นผมมนุษย์ อชิตะเกสะกัมพล แนวกำสอนของอชิตะเกสะกัมพลนี่ก็เป๋นแหมแนวอะ อันนี้ก็สอนจาใด สอนว่าบาปบุญบ่มี ตานบ่มีผล เนี่ย ทำดีทำชั่วบ่มี โลกนี้โลกหน้าบ่มี ป้อแม่บ่มีกุณหยังสักอย่างอะ เนี่ย โอ้ กำสอนนี่เป๋น 2,000 กว่าปี๋ บ่าเดี่ยวนี้ก็เหมือนจะมีนะ มันโผล่มาเป๋นเตื้อ เป๋นเตื้อ มันมีเหรอ ออกข่าวมาลัทธิกิ๋นเงี้ยว ลัทธิกิ๋นของบูด อะหยังอะ เมื่อออกมาเขาแล้วอะ ของบูดของเน่าก็เอามากิ๋น ลัทธิกิ๋นเงี้ยว มันอย่างเดียวกั๋นเนี่ย ญาติโยม บ่เจื้อโลกนี้โลกหน้า บ่เจื้อกุณป้อกุณแม่ คนต๋ายไปแล้วนี่สูญหมด สอนลูกศิษย์เป๋นอย่างนี้ เป๋นความหันผิดอันตราย อันเนี้ยถือว่ามิจฉาทิฏฐิเนาะ เปิ้นฮ้องว่านิยตมิจฉาทิฏฐิ อกิริยทิฏฐิ อเหตุกทิฏฐิ นิยตมิจฉาทิฏฐินี่เป๋นมิจฉาทิฏฐิตี้ดิ่ง ผมีความเจื้ออย่างอี้ก็ถือว่าเป๋นนิยตมิจฉาทิฏฐิบุคคล ก็จะมีโลกันตนรกเป๋นตี้ไป ฉะนั้น คนบ่ฮู้ตี้ไปนะ หลงเจื้อผู้บ่ฮู้ ก็อันตราย มีโอกาสผิดพลาดตลอดไป ทั้งชีวิตเลยนะ เพราะความหันผิดนี่มันเป๋นต๋อใหญ่ มันขวาง มันเกิ่ง บ่ได้ไปสวรรค์ บ่ได้ไปมรรคผลนิพพาน ป้อแม่ศรัทธาญาติโยมเฮาตังหลาย หมู่เฮาทุกคนต้องบ่ประมาทในชีวิต ถ้าว่าชีวิตตี้เกิดมา ตี้มีความหันถูก อย่างเฮาตังหลายเนี่ย เนาะ เฮามีความหันถูก เฮามีความเจื้อว่าทำดีได้ดี บาปบุญคุณโทษมีจริง สวรรค์นรกมีจริง เนี่ย เฮาเกิดมาเฮาก็จะสร้างความดี แต่ถ้าว่าเขาบ่เจื้อหมู่นี้ เขาก็จะเกื้อกั๋วกับความชั่วอยู่หั้นน่ะ ทำกับความบ่ดีอยู่หั้นน่ะ เพราะเขาจะเสพเฉพาะจาตินี้เต้าอั้นดอก เขาจะใจ๊เฉพาะจาตินี้เท่านั้นน่ะ ญาติโยม ถ้าเฮามีความหันถูก เฮาก็จะเฮ่งสร้างบุญสร้างบารมี ก็ถือว่าเป๋นโอกาสดีตี้สุดละ ขอหื้อญาติโยม ต้านสาธุชนตังหลาย ประพฤติปฏิบัติ หื้อเกิดสัมมาทิฏฐิในใจ๋ของเฮาตลอดเวลาเลย ตลอดทุกลมหายใจ๋ แล้วเฮาจะได้ไปสู่จุดหมายปลายตางของจีวิตเฮาอย่างถูกต้อง ปลอดภัย เนี่ย ญาติโยมต้านสาธุชนเนาะ โอ้ อู้ไปก็ม่วน ประเดี๋ยวนี้ 3 โมง 50 ค้างแถม 10 นาที จะได้พักช่วงแรก แล้วก็ 4 โมงก็มาต่อกั๋นในชั่วโมงตี้สอง ยังบ่ต้องโทรเตื้อนะ อย่าโทรเตื้อ ยังไม่ต้องโทร เอา ญาติโยมตังหลาย ขอประชาสัมพันธ์ข่าวสารงานบุญงานกุศลสักสองสามงานเนาะ งานปอยหลวงตี้วัดต่อเฮือ วัดต่อเรือนะ ตำบลช้างเคิ่ง อำเภอแม่แจ่ม กะ 13 ถึง 16 มกรา อาตมาเขาจะไปวันพูก เพราะว่าวันตี้ 15 นี่บ่ได้อยู่ ติดภารกิจ 13 เปิ้นตกแต่งดาวันนี้ วันพูกก็หัววัดเข้าเนาะ คณะศรัทธาตาน แห่ต้นตานหัววัดเข้า นะ วันตี้ 15 แถมวัน วันพูกนี่อาตมาเขาจะไปแล้ว วันศีลแล้วจะไปหลายต๋นอยู่เนาะ อ่ะ วันพูกไปวัดต่อเฮือ ปอยหลวงจ๊างเคิ่ง แม่แจ่ม เอาแล้ว แถมงานนึ่งกะวันตี้ 15 15 นี่เปิ้นจะมีก๋านตอดผ้าป่า ตอดผ้าป่าตี้สถานี 104 วัดฝายหิน อาจ๋ารย์พระสมุห์วิสุวัฒน์ วรกิจโจ แล้วก็มีก๋านทำบุญอุปสมบทตวย อุปสมบทสามเณรตะวันเจริญนะ วันตี้ 15 มกราคม 10 โมงตอดผ้าป่า แล้วก็ 11 โมงถวายเพล เวลา 14 นาฬิกา อุปสมบทสามเณรตะวัน นามสกุลเจริญ ตี้อุโบสถวัดฝายหิน ก็เจิญจวนญาติโยมเนาะ อาตมาเขาคงจะไปแลงๆ แลงๆ เพราะว่าภารกิจมี ก็โครงก๋านตอดผ้าป่านี่ก็อนุโมทนากับโครงก๋าน รายก๋านธรรมะคลายเครียดในเครือข่าย ก็มีสามเณรลักษณ์ มีโยมพิสมัย มีหลายๆ คนเนาะ ก็ขอบคุณอนุโมทนาแตนตวย แล้วก็วันตี้ 15 วันตี้ 19 เถิง 28 วันตี้ 19 เถิง 28 ก็เจิญจวนญาติโยมตังลำปางเฮาปู้นนะ ญาติโยมตี้ฟังคลื่น 106 เนี่ย ญาติโยมเนาะ ก็ขอเจิญจวนญาติโยมต้านสาธุชนต้านตังหลาย ตี้ฮับฟังสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ก็เจิญจวนญาติโยม เปิ้นจะมีก๋านปฏิบัติธรรมของพระนิสิตวิปัสสนากรรมฐานตี้วิทยาลัยสงฆ์นครลำปาง ตำบลศาลา อำเภอเกาะคา จังหวัดลำปาง เริ่มวันตี้ 19 วันตี้ 19 ก็ 7 โมงเจ๊านะ เปิ้นจะเดินธรรมยาตรา เริ่มต้นจากวัดบ้านฟ่อน ไปบ้านชมพูหลวง บ้านศาลาดงลาน บ้านศาลาดงลาน บ้านศาลาหลวง แล้วก็บ้านศาลาชัย บ้านผึ้ง ผ่านโฮงบาล ตังหน้าโฮงบาลเกาะคา แล้วก็ไปสิ้นสุดตี้วิทยาลัยสงฆ์นครลำปางเน่อ ระหว่างตางนั้น ญาติโยมหันเปิ้นเดิน อยากทำบุญก็ใส่บาตรทำบุญ เป๋นปัจจัยสนับสนุน เป๋นภัตตาหารน้ำปานะ นะ ถ้าบ่หนำใจ๋ บ่แล้วใจ๋ ก็ตวยไปตาน เปิ้นมีก๋านปฏิบัติตวย ญาติโยมจะไปปฏิบัติตวยก็ได้ หรือบ่อั้นเฮาก็ไปปิ๊ก ไปใส่บาตรเมื่อเจ๊า ใส่บาตรพระคุณเจ้าเปิ้นไปบิณฑบาตต๋ามหมู่บ้านต่างๆ เฮาใส่บาตรเสร็จเรียบร้อยแล้วก็มาค่ำมาแลง เฮาอยู่ใก้ เฮาก็ไปฟังเทศน์ฟังธรรมเนาะ ระหว่างวันตี้ 19 เถิง 28 อาตมาจะไปบรรยายธรรมในคืนวันตี้ 21 เนาะ เวลา 2 ทุ่ม ส่วนคณะหมู่ก็จะไปวันตี้ 27 นะ ท่านพระครูสุเมธธรรมเสวี จะไปบรรยายธรรมหื้อพระนิสิต แล้วก็ญาติโยมจะไปปบปะกั๋นนะ ใค่หันตั๋ว ใค่อู้ ใค่จ๋า ก็ไปวันตี้ 27 เวลาเตี้ยงเกิ่งเนาะ ตี้ มจร ลำปาง วิทยาลัยสงฆ์นครลำปาง แล้ววันตี้ 28 นั้นเปิ้นจะตอดผ้าป่าสืบจะต๋า อันนั้นก็ญาติโยมอยู่ในลำปางหั้นนะ ใก้กั๋นหั้น ไป ปากั๋นไปเนาะ เฮาฟังวิทยุกั๋นม่วน ม่วน ม่วนเนี่ย จะไปโทรม่วนบ่ดาย โอ้ ม่วนแต๊ท่านพระครู ฟังธรรมะม่วน ม่วนแล้วก็ต้องจ้วยกั๋นจ่ายก้าไฟตวย จ่ายก้าอินเทอร์เน็ตตวย ม่วนอย่างเดียว มันก็มีก๋ำลังใจ๋อะ เออ ผู้ตี้เปิ้นจัดโครงก๋าน ผู้ตี้ทำงานนะ ผู้อำนวยก๋านสถานีก็ดี เจ เจ้าหน้าตี้ ผู้จัดรายก๋านก็ยัง เปิ้นก็จะมีก๋ำลังใจ๋ โอ้ ญาติโยมเปิ้นฟังกั๋นอยู่ลู่เนี่ย ได้ฮับเสียงตอบฮับดี เปิ้นก็จะฮับรายก๋านธรรมะไปเรื่อยๆ เมื่อเปิ้นฮับรายก๋านธรรมะไปแล้ว เฮาตังหลายก็เป๋นกลุ่มเป๋นก้อนกั๋นเนาะ ไปตี้ไหนก็ไปกิ๋นไปตานร่วมกั๋น มันเป๋นเครือข่ายกั๋นเนี่ย มันม่วน มันเป๋นเกลียวเดียวกั๋น เนี่ย อย่างเฮาตังหลายจ้วยกั๋นเผยแผ่ จ้วยกั๋นเผยแผ่พระพุทธศาสนาเนี่ย ญาติโยม ก็เป๋นสิ่งตี้น่าอนุโมทนา จากตี้อยู่คนละตี้ละตางก็มาฮู้จักกั๋นนะ เอิ้นหากั๋น ฟังเสียงกั๋น ก็เจิญจวนเน่อ ตี้วิทยาลัยสงฆ์นครลำปาง เปิ้นตึงเปิดสปอตหื้อฟังลอเนาะ เอาแล้ว กำเดียวก็จะขอพักก่อน ก่อนตี้จะพักนี่ก็ฟังญาติโยมเสียหน่อย อยู่ตี้ไหนตังใดก็ลองโทรมาบอก ฟังอยู่เน่อ ชัดดีก่อ เนี่ย ฟังสถานีไหน ปี้น้องเมืองฝางตวย แม่อาย ชัยปราการ ญาติโยมจะติดต๋ามตางอินเทอร์เน็ต เฟซบุ๊กกา ก็ขออนุโมทนา 0998366322 นะ สถานีฝายหินดักก็บ่ฮู้นะ อาตมาก็บ่ฮู้จะอยู่เพลอ อ้าว พระบาทอุดมชัดเจน พระบาทอุดม อนุโมทนา ครับ บางทีก็อินเทอร์เน็ตดับ ไฟดับเอียกอะ ก่ำลังมานี่ ก็ดับไปนาที 2 นาทีก็บ่ว่ากั๋นนะ ญาติโยมเน่อ สะเตื้อก็อินเทอร์เน็ตดับ สะเตื้อก็ไฟดับอี้นะ มัน ความแน่นอนคือความไม่แน่นอน 0998366322 อ้าว มีเข้ามา แม่บัวผัดกุหลั่น ต้นส้าน รับสาย เจริญพร นมัสการเจ้าท่านพระครู อ้าว แม่ครูราวัลย์ กุยคำ อยู่บ้านแปงเฮ้ อยู่ไหนก็แม่ สันกำแปง สันกำแปง อ๋อ สันกำแปง แล้วฟังวิทยุก็ว่าติดต๋ามอินเทอร์เน็ต อ๋อ วิทยุเจ้า วิทยุฝายหินเนี่ยก่ะ เจ้า ดับเมินก่อ ดับไปเมินก่อ ก็เมินแล้วเจ้า เออ น่ะก่ะ ดับไปมอกนาทีนะก่ะ ฟัง ฟังเทศน์เปิ้นก็ฟังกั๋นเนี่ยเจ้า ฟังธรรมะแล้วก็มันทะลงใจ๋ดี โมทนา 0998366322 เจริญพร กราบนมัสการเจ้าท่านพระครู อ้าว ว่าจะใด ฟังอยู่ตี้บ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง เจ้า บ้านบุญเกิด หาโอกาสไปเน่อ เจ้า 19 เถิง 28 เจ้า ตึง 8-9 วัน บ่ไปสักวันเนี่ยก็ เออ จบข่าว เออ โมทนา เจ้า เฮาก็ว่าฟังตึงวันเน่อ ท่านอาจ๋ารย์ ท่านพระครู ท่านมหา ฟังตึงวันเน่อ อันนี้เปิ้นมี 8-9 วันกั๋น งานตี้วิทยาลัยสงฆ์นครลำปางอะ แต่เมื่อเจ๊าเปิ้นไปกุมข้าวตี้บ้านไหนบ้านไหน เฮาก็ทำบุญใส่บาตร มาค่ำมาคืนก็มาฟังธรรมฟังเทศน์ เปิ้นบ่ปิดกั้น จาวบ้านก็ไปร่วมได้ บ่ใจ้เฉพาะพระนิสิตอย่างเดียวนะ ญาติโยมก็ไปได้ คนเฒ่าเฮาไปได้ ก็มานั่งกับปื๊นบ่ได้นะ เก้าอี้ก็มี กว้างขวาง วิทยาลัยสงฆ์เป๋นมหาลัยของประชาชน เป๋นของทุกคน ไปเต๊อะ เปิ้นตึงปิดตู๋ บ่ใจ้ว่า โอ้ สถานที่ราชการห้ามเข้า อี้บ่ใจ้ ไปเต๊อะเน่อ ญาติโยมไปได้ เจริญพร นมัสการครับอาจารย์ อ้าว ปางโมกข์เนาะ ปางโมกข์ หลวงพ่อกิจ ชัดเจน ชัดเจนไหมครับ ชัดเจนครับ เชียงดาว อ๋อ ชัดเจนนะ ครับ ครับ ขอบ อาจารย์ ครับ อาจารย์นี่ คนยองนี่คือคนชนเผ่าอะไรอะจ๊ะ ยองก็คือคนยองนั่นแหละ ไม่ใช่ชนเผ่าเลยนะ ไม่ เขาก็เป็นกลุ่มคนหนึ่ง อ๋อ เออ ไม่ใช่ชนเผ่า เขาก็เป็นคนไทยนี่แหละ เชื้อสายยอง ไตลื้อ ไตยอง ไตเขินเนี่ยกะ อ๋อ เหมือนลัวะ เหมือนเขินเนี่ยกะ ครับ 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 เป็นชนชั้นดั้งเดิมอะ ท้องถิ่นเขา อีสานเปิ้นก็มี เออ 0998366322 เมืองยองก็มีโล มีปู๊น เจียงตุงปู๊น เมืองยองอะ อันนั้นเปิ้นอู้ยองบด คนยอง คนลาว คนเขิน คนไทยเขิน ไทยลัวะ ไทยยอง ไทยลื้อ เอามีแหมก่อ ถ้าบ่มีจะพักฉันน้ำ แล้วก็ก้อยปะกั๋นในช่วงที่สอง เอาแถมสักสองท่าน 0998366322 0998366322 อ้าว มีก่อ ก้นตันก็ว่าอย่างใด เขียนเบอร์ไว้กะ เขียนเบอร์ไว้ เบอร์นี้เป๋นของพระรูปนี้ ท่านนี้ พระครูนี้ มหานี้ บางคนนี่โทรไปสดไปต๋นอื่นนะ อย่างแต่เจ๊า โยมตี้ในเมืองก็โทรมา ท่านจะหื้อโยมไปเมื่อตอนก็ไปเมื่องาย ไปไหน ไปเมื่องายก็ไปเมื่อตอน อาตมาก็ถามว่าไปไหน อ๋อ ก็นึกว่าท่านนั้น อะหยังก็ เปิ้นนึกว่าอาตมาเป๋นท่านธวัช อ๋อ อันนี้ท่านธวัชก็ไปใจ๋ใหญ่ เอาอยู่ได้หล่อพะเยา โอ้ สุมาเต๊อะเจ้า เออ ผ่อเบอร์ดีๆ อ้าว มีเข้ามา เจริญพร ไหว้สาครับ เออ ว่าจะใด ก็คือโทรศัพท์เลย ป้อบุญมี ชัดเจนดีท่าน ป้อบุญมี ครับ ชัดเจนดี อนุโมทนา ครับ ไหว้สา ไหว้ ละ ตึกป้อบุญมีเนี่ย ขออนุญาตได้พักก่อน ฟังไลน์นี้ไปไหนเต๊อะเน่อ แล้วเดี๋ยวก้อยมาปะกั๋นแถมกำ เจริญพร เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลาย ได้พักฉันน้ำ ทำหื้อจุ่มคอ เดินไปเดินมายืดเส้นยืดสาย ก็ทำหื้อผ่อนคลายลงไป 16 นาฬิกา 9 นาที 4 โมงกับ 9 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามแลง รายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะญาติโยมต้านตังหลาย 2 วัน วันปุ๊ดกับวันศุกร์ วันปุ๊ดนี่สนทนาธรรม กับต้านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี 3 โมงเถิง 5 โมงแลง วันศุกร์นี่มาต๋นเดียว เวลาเดียวกั๋นนี้ ถ้าเป๋นวันจั๋นทร์นะ วันจั๋นทร์วันก๋านก็เป๋นตุ๊ลุงยอง ต้านชัยวัฒน์ นาคเสโน ส่วนวันพฤหัสบดี อย่างตะวานี่ ตะวานี่ก็เป๋นต้านพระมหาสมชาติ ชาตปัญโญ อุทยานธรรมพระสุนทรมุนี จังหวัดลำปาง แล้วก็ต้านพระครูสิริธรรมบัณฑิต ผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง ทุกวันพฤหัสบดี วันศุกร์ก็มาปะอาตมาภาพนะ เพิ่มเติมแหมน้อยญาติโยม ช่วงปฏิบัติธรรมตี้วิทยาลัยสงฆ์นครลำปาง โครงก๋านปฏิบัติธรรมวิปัสสนากรรมฐาน ก็แต่ละคืนก็มีครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เปิ้นไปบรรยายธรรม ญาติโยมก็อยู่ใก้ฮิมนั้นจะไปร่วมฟังเทศน์ฟังธรรมตวยก็ได้ ญาติโยมก็เจิญจวนไปร่วมฟังเทศน์เวลาทุ่มเกิ่ง ในคืนวันศุกร์ตี้ 20 มกราคมนี่ องค์แสดงธรรมก็คือหลวงพ่อพระครูวิจารณ์ภัทรกิจ เจ้าคณะอำเภอสบปราบ จังหวัดลำปาง คืนวันตี้ 21 มกราคม อาตมาภาพจะได้ไปบรรยายธรรม วันตี้ 21 มกราคม พระครูอภิวัฒนวิกรม ส่วนวันอาทิตย์ตี้ 22 มกราคม เวลา 19 นาฬิกา 30 นาที หลวงพ่อพระครูพิสุทธิ์พัฒนพิธาน เจ้าคณะอำเภอเกาะคา จังหวัดลำปาง วันจันทร์ตี้ 23 มกราคม เวลาทุ่มเกิ่ง ท่านพระมหาธนวุฒิ ญาณโสภโณ เจ้าอาวาสวัดรัศมีธรรมวนาราม จังหวัดลำปาง วันอังคาร วันก๋านตี้ 24 มกราคม เวลาทุ่มเกิ่งกะ ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เจ้าอาวาสวัดสุวรรณคีรีบรรพต ถ้าจ๋ำผิดนะ เปิ้นเป๋นเจ้าคณะอำเภอวังเหนือ แล้วก็คืนวันตี้ 26 มกราคม ท่านพระสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ วันศุกร์ตี้ 27 ก็ท่านสมชาติ ชาตปัญโญ อันนี้สำหรับตารางครูบาอาจ๋ารย์พระเจ้าประสงค์ตี้จะได้บรรยายธรรมตี้วิทยาลัยสงฆ์นครลำปาง ก็ฝากเจิญจวนญาติโยมตังหลายตวยเน่อ ไปใส่บาตรทุกเจ๊านะ หรือจะไปปฏิบัติธรรมก็ได้ ไปเป๋นเจ้าภาพภัตตาหาร ถวายครูบาอาจ๋ารย์ ภัตตาหารกาน้ำปานะกา รายละเอียดก็ติดต๋ามฟังสปอตประชาสัมพันธ์ตางสถานีต่อไป ตี้ใก้มานี่ก็มีละ งานตี้จะมีจะเกิดขึ้นนี่เนาะ ช่วงห้วงเดือนมกราคมนี่นะ ญาติโยม ก็เจิญจวนได้ยินข่าวสารงานบุญตี้ไหนก็ร่วมกั๋นไปนะ ปอตี้จะไปได้ก็ไปนะ ญาติโยม มาอู้เถิงเรื่องราวในช่วงตี้สอง ก๋านดำรงจีวิตอยู่ในโลกปัจจุบันเนี่ย เฮาหลีกเลี่ยงบ่ได้ตี้เฮาจะต้องเข้าสังคม เฮาจะต้องปบปะผู้คนเนาะ บ่ว่าป้อจายแม่ญิง บ่ว่าคนในวงก๋านใดชุมชนใด จะต้องมีก๋านอู้จ๋าปฏิสันถาร มีก๋านทำงานร่วมกั๋น ฉะนั้นก๋านทำงานก๋านอยู่ฮ่วมกั๋นนี่ก็จ๋ำเป๋นตี้เฮาจะต้องมีความเข้าอกเข้าใจ๋กั๋น ตราบใดตี้ยังบ่เข้าอกเข้าใจ๋กั๋น บ่ไว้วางใจ๋ซึ่งกั๋นและกั๋น จิตใจ๋มันก็จะหวั่นไหวเอนเอียง จีวิตก็บ่มีความสำเร็จ ฉะนั้นความเข้าใจ๋ก็เป๋นสิ่งสำคัญตี้สุดสำหรับคนตี้อยู่ฮ่วมกั๋น ก๋านตี้จะมีความเข้าใจ๋กั๋นได้นั้น คนเฮาก็จะต้องมีแหล่งของใจ๋ มีพื้นฐานตี้ดีนะ คือจะทำหื้อเฮามีความฮู้ ใจ๊จีวิตอยู่ฮ่วมกั๋นจะมีความสุขได้เนี่ย ญาติโยม องค์พระสัมมาสัมพุทธเจ้าของเฮา พระองค์เป๋นครูของมนุษย์และเตวดา พระองค์สั่งสอนสรรพสัตว์หื้อฮู้จักจ๋ำแนกแยกแยะเถิงพฤติกรรมของคนตี้เข้ามามีส่วนในจีวิตของเฮา เพราะว่าถ้าคนตี้เป๋นหัวหน้า คนตี้เป๋นผู้นำ เป๋นคนดี มีศีลมีธรรม ไว้วางใจ๋ได้นะ แต่บริวารรอบข้างกลับบ่เหมือนหัวหน้า บริวารนี่เป๋นคนทุศีล ก็จะมีแต่ความเดือดร้อนนะ ซึ่งก๋านผ่อคนหื้อออกนั้นบ่ใจ้เรื่องตี้จะทำได้ง่าย เพราะจิตของมนุษย์เฮานี่ยากหยั่งเถิง จิตมนุษย์ยากแต๊หยั่งเถิง ใจ๋นี่มันหยั่งได้นะ เลิกข้อมือเนี่ย ถ้าอู้เถิงใจ๋นะ หัวใจ๋ตี้มันเต้นตุ๊บๆๆ แต่จิตนี่มันหยั่งบ่เถิง ทะเลว่าลึกยังหยั่งได้แผวทราย ใจ๋คนเฮานั้นเลิกข้อมือป๋ายนะ มันหยั่งบ่เถิง ก็จะต้องอาศัยหยัง อาศัยประสบก๋ารณ์ อาศัยปัญญาตี้สั่งสมอบรมมา พิจารณาหื้อรอบคอบถี่ถ้วน แล้วเถิงจะตัดสินเรื่องคนได้อย่างถูกต้อง ก๋านอยู่ฮ่วมกั๋นกับหมู่คณะ จะอยู่จาใดหื้อผาสุกนะ ตี้พุทธองค์ทรงตรัสว่ามนุษย์ตังหลายเป๋นสิ่งตี้ว่าเข้าใจ๋ยากนะ พระองค์เถิงแบ่งไว้เป๋นสี่จ๋ำพวกอะ เป๋นบัวสี่เหล่า อันตี้โป้นก็โป้นไป ตี้ปอตี้จะประคับประคอง ก้อยแนะนำ ก้อยว่า ก้อยกล่าว ก้อยแนะนำ ก็ก้อยแนะนำไป อันตี้บ่สามารถแนะนำได้ก็ป่อยเหีย เนี่ย บุคคลอย่างอสูร แล้วก็มีคนอย่างอสูรเป๋นบริวารนะ ในความหมายนี้ หมายเถิงตั๋วเฮาบ่ค่อยจะดี แล้วมีพวกพ้องบริวารตี้บ่มีคุณธรรม เป๋นคนทุศีล บ่ฮู้จักบาปบุญคุณโต้ษ ใจ๊จีวิตสะเปะสะปะ นะ เหมือนขยะลอยน้ำ มีความฮู้สึกนึกกึ๊ดเพียงแต่ว่าดำเนินจีวิตอยู่ไปวันๆ เต้าอั้น บ่ได้สร้างสรรค์ บ่ได้ทำความดีอะหยัง บ่ฮู้ว่าจีวิตเกิดมาเปื้ออะหยัง จีวิตอย่างนี้เป๋นจีวิตเหมือนเดียวกั๋นกับอสูร อสูรคือว่ามีความสะดุ้งหวาดกั๋ว เพราะว่าบ่ได้ทำความดี ประกอบมิจฉาชีพ ลักเล็กขโมยน้อย กลุ่มคนประเภทนี้นี่ อยู่ตี้ไหนก็ย่อมทำความเดือดร้อนหื้อเกิดขึ้นตี้นั่น ถ้าเป๋นคนใหญ่คนโตมาบริหารบ้านเมืองก็คอร์รัปชัน กิ๋นใต้โต๊ะ กิ๋นสินบน ยังเป๋นข่าวกั๋นนะ เออ เป๋นเถิงอธิบดีอะ โอ้ ไปรีดไถ ไปบีบลูกน้อง ต้องได้รับความเดือดร้อน เออ เป๋นอธิบดีมาได้ปี๋ป๋าย คือเฮาอู้เถิงนะ เปรียบเทียบว่า โอ้ ได้เป๋นเตวดา ขึ้นบนสวรรค์ได้ปี๋ป๋าย ต๋อนตี้เป๋นเตวดานี่ โอ้ อะหยังก็เสกได้หมดเนาะ เพราะว่ามีต๋ำแหน่ง มีอำนาจ เออ ทีนี้ด้วยความละโมบ โลภมาก โดนเปิ้นยับได้ เอาเงินใส่ซองมาเขียนจื้อยักหยัง หลักฐานมีพร้อม เงินมีในห้องหั้นแถม 5 ล้านป๋าย อันเนี้ยตกสวรรค์ เตวดาตกสวรรค์ บ่าเดี่ยวนี้นั่งคอตก เป๋นกำกึ๊ดแล้วนี่ เพราะคอร์รัปชัน ทำกั๋นเป๋นทีม ใจ๊อำนาจไปในตางตี้ผิด หันแก่ประโยชน์ส่วนตั๋ว บ่สนใจ๋ในก๋านบริหารบ้านเมือง อันนี้เฮาจะต้องฮู้จักเลือกคนดี สนับสนุนคนดี มันจะเป๋นศรีแก่บ้านแก่เมือง บ้านเฮาก็จะได้เจริญรุ่งเรือง แถมประเภทนึ่ง บุคคลอย่างอสูร แต่มีคนอย่างเตวดาเป๋นลูกน้อง เป๋นบริวาร หมายถึงว่า โดยส่วนตั๋วเป๋นผู้ตี้ประพฤติบ่ดี ก็เลยบ่อาจหาญ มีความระแวงอยู่ ขาดความไว้วางใจ๋จากคนรอบข้าง บ่หันคุณค่าของศีลธรรม แต่ในตางตรงกั๋นข้าม พวกพ้องลูกน้องกลับผ่อหันคุณค่าของก๋านทำความดี เป๋นผู้ประพฤติธรรม มีจิตใจ๋ผ่องใส สามารถแยกแยะออกได้ว่า สิ่งใดกุศล สิ่งใดอกุศล สิ่งใดควรทำ สิ่งใดบ่ควรทำ เนี่ย ฮู้จักละเลิก อันนี้เปิ้นฮ้องว่ามีเทวธรรม คือว่าธรรมประจ๋ำใจ๋ของเตวดา ธรรมประจ๋ำใจ๋เตวดา มีหิริ ความละอายต่อบาป ต่ออกุศล มีความกึ๊ดความหันตี้บ่ดี ก็บ่กล้าจะกึ๊ด นะ มีปกติฮักคุณงามความดี มีโอตตัปปะ ก็มีความเก๋งกั๋วต่อบาป กั๋วต่อผลของบาปอกุศล บ่กล้าทำบาป คุณธรรมตึงสองอย่างนี้เปิ้นฮ้องว่าเทวธรรม ธรรมะของเตวดา มนุษย์ประเภทนี้ พระองค์ทรงฮ้องว่าบุคคลเช่นอสูร แต่มีคนเช่นกับเตวดาเป๋นบริวาร ใผตี้ได้ผู้นำอย่างอี้นี่ ก็ต้องอดทนไป เพราะทำความดีแล้วแต่คนใหญ่บ่หัน บางครั้งก็อาจจะถูกกลั่นแกล้ง ก็เป๋นหน้าตี้ของทุกคนตี้จะต้องทำหน้าตี้เป๋นกัลยาณมิตร จักจวนหัวหน้าหื้อดำเนินชีวิตอย่างถูกต้อง โดยเริ่มจากตั๋วเฮาก่อน ทำตั๋วของเฮาหื้อมีธรรมะเป๋นอาภรณ์ เหมือนทะเล เป๋นตี้รวมของแม่น้ำกู้สาย เป๋นแบบอย่างตี้ดีหื้อคนตังหลาย เมื่อเขาหันเขาก็จะเกิดก๋ำลังใจ๋ในก๋านประพฤติปฏิบัติตวยไป ก๋านทำอย่างนี้นับว่าเป๋นกำแนะนำตี้ดีตี้สุด ส่วนประเภทตี้สาม บุคคลเช่นเทวดา แต่มีคนเช่นอสูรเป๋นบริวาร หมายเถิงโดยส่วนตั๋วของคนนั้นน่ะ เป๋นคนดีมีศีลมีธรรม ใผหันตางก็เกิดความอบอุ่น ใผหันก็เกิดความอบอุ่น ฮู้สึกปลอดภัย เป๋นหลักของสังคม กู้ตี้ก็ล้วนต้องก๋านคนแบบนี้ แต่เนื่องจากพวกพ้องบริวารเหมือนดั่งอสูร บ่ได้ประพฤติตั๋วเป๋นคนดี บ่มีศีล บ่มีธรรม สามารถทำความชั่วได้ทุกขณะทุกอย่าง ใผตี้ได้ลูกน้องพวกพ้องอย่างนี้ แตนตี้จะมีความสุข กลับจะต้องมาตุ๊กข์ปวดหัวเดือดร้อน นี่ ญาติโยมต้านสาธุชน เนี่ย ทีนี้ญาติโยมพิจารณา เฮากึ๊ดว่า เออ เฮาตังหลายอยู่ในสังคม เฮาปะคนอย่างใด เฮาดีก่าตี้เฮาได้ปะคนอย่างอี้ เนี่ย ดีก่าตี้เฮาบ่ต้องปะคนอย่างอี้ เนี่ย นะ โอ้ ขอหื้อใจ๊ความดีตี้มีอยู่ หื้อเกิดประโยชน์ สนับสนุนหื้อเขาได้สร้างความดี ปลูกฝังศีลธรรมหื้อเกิดขึ้น นะ เซาะหาวิธีตี้เหมาะสม บัวบ่จ้ำ น้ำบ่ขุ่น เพราะจริตของคนเฮาเนี่ยมันมีหลายประเภท นะ จะฝึกคนนี่ต้องฝึกหื้อถูกกับจริตอัธยาศัย เถิงจะเกิดผลได้อย่างเต็มเม็ดเต็มหน่วย อย่างคนตี้มีโทสะจริตนี่ เฮาจะต้องใจ๊เมตต๋า ใจ๊กำอู้ตี้ม่วนไพเราะ บ่ต้องไปใจ๊ความรุนแรง ใจ๊ความเป๋นละมุนละม่อม ประกอบด้วยเมตต๋า แต่ถ้าว่าเป๋นคนตี้เป๋นพุทธจริต หมายเถิงคนตี้ชอบแสวงหาความฮู้ ก็ต้องใจ๊วิธีชี้แจงเหตุผล เปื้อหื้อเขาได้หันความสำคัญในก๋านทำความดี พร้อมกับตอบข้อซักถามข้อสงสัย กลุ่มคนประเภทตี้สี่ กลุ่มคนนี่ญาติโยมผาถนา เนาะ ใค่ได้ คนอย่างใดคือว่าบุคคลเช่นดั่งเตวดา แล้วก็มีคนดั่งเตวดาเป๋นพวกพ้องเป๋นบริวาร หมายความว่าตึงตั๋วเก่า ตึงบริวาร ตึงลูกน้องก็มีคุณธรรม บริสุทธิ์ก๋ายวาจ๋าใจ๋ ประพฤติปฏิบัติธรรมดี เป๋นเตวดาเดินดิน เปิ้นฮ้องว่ามนุสสเทโว ถ้าได้คนประเภทนี้ มีนักๆ โลกก็จะมีแต่ความสงบสุข นะ เพราะว่าคนมีศีลมีธรรมนี่ จะเหยียบย่างไปตี้ไหนก็นำความเจริญไปสู่ นะ ความสุขความสงบไปสู่ เหมือนฝน ตี้นำความจุ่มเย็นมาสู่ปฐพี มาสู่แผ่นดิน เหมือนพระอาทิตย์ตี้ส่องแสงสว่างหื้อแก่โลก นะ ญาติโยมตังหลาย ก็ขอหื้อได้เอากำสอนพระพุทธเจ้าตี้พระองค์แบ่งกลุ่มคน แบ่งกลุ่มสังคม พร้อมกับแจกแจงความแตกต่างของแต่ละกลุ่มไว้อย่างเงี้ย เอานำมาพิจารณา ก๋านจะนำปาสังคม กาว่ากลุ่มคนตี้แตกต่างกั๋นนี้ หื้อเป๋นอันนึ่งอันเดียวกั๋น แล้วก็ไปสู่จุดหมายอันเดียวกั๋นนี่ เฮาจะต้องจ้วยกั๋นเอาศีลธรรมคืนมา ศีลธรรมไม่กลับมา โลกาก็วินาศ เอ้ยนะ ญาติโยม นี่ เฮาจะต้องประพฤติปฏิบัติร่วมด้วยจ้วยกั๋นนะ ญาติโยม นะ ผ่อเวลาแล้วก็บ่าเดี่ยวนี้ 4 โมง 26 อาตมาได้บรรยายธรรมมาจะได้ชั่วโมงเกิ่งแล้วโด โอ้ ญาติโยมตังหลาย ชั่วโมงเกิ่ง กำเดียวจะขอได้พักฉันน้ำแหมสัก 2-3 นาที ฉันน้ำเรียบร้อยแล้วก็ปิ๊กมา ญาติโยมจะอู้จะจ๋า ก็ขอเจริญปอนได้เนอะ เปลี่ยนบรรยากาศนะ พักฉันน้ำก่อน แล้วก็ผ่อเวลาแหมหน้อย ถ้ามีเวลา บ่เกิน 4 โมง 40 นี่ก็ นิทานนี่น่าจะตันอยู่ เนื้อหาก็นักปอสมควรเนาะ ถ้าไปเล่าแล้วก็มันบ่จบ ปุดเกิ่งปุดก๋าง จะไปเล่าศุกร์หน้าก็กั๋วจะลืม จ๋าบ่ดีศุกร์หน้านี่ก็อาจจะบ่ได้มาอี้ก็บ่แน่เนาะ ญาติโยม อ้าว กำเดียวขอพักฉันน้ำกำเดียวก่อนเน่อ ฟั่งไหลหนีไปไหนเตื้อ กำเดียวก้อยมาปะกั๋น เจริญปอน เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ พฤษภประกาศสอง มีกุญชร โททนเสน่ห์คม สำคัญหมายในการมี นรชาติที่วางวาย มาลายสิ้นทั้งอินทรีย์ สุขทั่วและชั่วดี ดังไว้ในโลกา เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ เอาแล้วญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย กะปิ๊กมาอยู่ตวยกั๋นแถมช่วงสุดท้าย 16 นาฬิกา 31 นาที ญาติโยมตังหลายก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบญาติโยมตังหลายเป๋นประจ๋ำทุกวันศุกร์ เวลา บ่าย 3 โมงเถิง 5 โมงแลง ปัจจุบันนี้ญาติโยมเฮาอยู่ในโลกของก๋านพัฒนา เปิ้นฮ้องว่าโลกยุคโลกาภิวัตน์ ย่อลงฝ่ามือ ย่อกู้อย่างไว้ตี้ฝ่ามือ คือโทรศัพท์เฮาน่ะ โทรศัพท์นี่มันมอกฝ่ามือนี่นะ ย่อทุกอย่างมาตี้มือเฮาเนาะ ทำได้หมด สั่งครัวสั่งของ โอนสตางค์ ซื้อครัวซื้อหยังบ่าเดี่ยวนี้นะ ใจ๊โทรศัพท์หมด เฮามาผ่ออินเทอร์เน็ตก็มีในมือถือ วิทยุก็มีในมือถือ ทีวีก็มีในนี่ ถ่ายฮูปก็ได้ ถ่ายฮูปโทรศัพท์ก็หันหน้ากั๋นก็ได้อะ โอ้ ญาติโยม เป๋นยุคตี้ข้อมูลข่าวสารนี่สามารถส่งเถิงกั๋นได้อย่างเวลารวดเร็ว อาตมานั่งอู้อยู่ปากตางเจริญดอยหล่อ ก็พดไปเถิงบ้านญาติโยม ใจ๊เวลาแค่เกิ่งนาที บ่กี่วินาทีอะ ไปเถิงลำปาง ไปเถิงเมืองฝาง ไปเถิงแม่แจ่ม ไปเถิงเวียงเจียงใหม่ ไปไหนต่อไหน แต่ถ้าเฮารถไปนี่ปุ้น ถ้าเมืองฝางนี่ก็ 4 ชั่วโมง ลำปางนี่ก็ 3 ชั่วโมงเนี่ย ไปในเมือง ไปวัดฝายหินนี่ก็ชั่วโมงป๋าย อันนี้อาศัยเทคโนโลยี อาศัยอินเทอร์เน็ต นั่งอู้อยู่ดอยหล่อเจียงใหม่ เอาเสียงพดไปแถวลำปาง ไปกู้ตี้ อันเนี้ยญาติโยมต้านสาธุชน ถ้าเฮามีอินเทอร์เน็ต ออนไลน์ เฟซบุ๊กถ่ายทอดไปแถม ส่งเถิงกั๋นนะ เมื่อตางซีกโลกนึ่งมีเหตุก๋ารณ์อะหยังเกิดขึ้น แถมเผิกนึ่งก็ฮับฮู้ข่าวสารได้ตันทีนะ เป๋นแต่ก่อนนี่ โอ้ กว่ามันจะเถิงข่าวสาร บ่าเดี่ยวนี้เวย แต่ละคนก็เป๋นนักข่าวได้คนเดียว มีทีวีคนเดียว มีช่องทีวีคนเดียว เป๋นผู้ประกาศข่าวได้คนเดียว เป๋นนักข่าวได้คนเดียว เป๋นตึงผู้สื่อสารน่ะ เป๋นตึงผู้ฮับสารน่ะ บ่าเดี่ยวนี้มีในมือถือนี่นะ ญาติโยม ถ้าสิ่งตี้เกิดขึ้นนั้นเป๋นสิ่งตี้ดี กระแสแห่งความดีก็ขยายไป อย่างเฮาตังหลายฟังครูบาอาจ๋ารย์พระสงฆ์ตุ๊เจ้าพระนาย เปิ้นมีก๋านมีงานตี้หั้นตี้นี่ มีก๋านทำบุญ อุปสมบทกา ตอดผ้าป่ากา เข้ากรรมปฏิบัติธรรมกา งานพระราชทานเพลิงศพกา หยังก็ต๋ามตี้เฮาฮับฟัง ตี้เฮาได้ยิน อะหยังก็จ้าง ญาติโยม ตี้มันเป๋นกระแสแห่งความดี มันก็แพร่ออกไป แต่ถ้าเฮามีสิ่งบ่ดีเกิดขึ้น มันก็เกิดผลกระทบกระเทือนนะ ในทำนองเดียวกั๋น ถ้าเฮาทำความดี แม้จะเป๋นความดีเพียงเล็กน้อย เพียงกลุ่มน้อยๆ แต่ก็สามารถขยายผลได้ โดยเฉพาะความดีตี้เกิดจากก๋านได้หื้อตาน ฮักษาศีล เจริญภาวนานะ จะจ้วยหื้อบรรยากาศของโลกเนี่ยมันจุ่มเย็นนะ ญาติโยมต้านตังหลาย เมื่อโลกจุ่มเย็น เฮาก็จุ่มเย็นไปตวย ฉะนั้นเฮาต้องลงมือปฏิบัติพร้อมกั๋น บ่าเดี่ยวนี้ ปัจจุบันนี้นักวิทยาศาสตร์ นักดาราศาสตร์ ต่างก็หื้อความหันเกี่ยวกับเรื่องของโลกจักรวาลไปต่างๆ นานา บางพ่องก็บอกว่ายังมีสิ่งชีวิตมีอยู่ในดวงดาวอื่น พ่องก็ต้องลงทุนเป๋นหลายหมื่นล้านแสนล้าน แป๋งยานอวกาศเปื้อจะไปสำรวจหาสิ่งมีชีวิตตี้อยู่บนดวงดาวอื่น โลกพระจันทร์ ดาวอังคาร แต่สิ่งมีชีวิตตี้เฮาอยู่ตวยกั๋นนี่ เฮายังบ่ดูแลใจ๋ใส่ เฮายังบ่พัฒนา มนุษย์ตวยกั๋นเนี่ย ต๋ามองๆ กลับทำลายกั๋น ก่อสงคราม ไปยึดเมืองนั้น ยึดเมืองนี้ แป๋งอาวุธเคมีขึ้นมา อาวุธเชื้อโรคขึ้นมา เอามาทำลายล้างกั๋น แต่ลงทุนไปเป๋นหลายหมื่นหลายแสนล้าน ขี่ยานอวกาศไปเปื้อสำรวจสิ่งมีชีวิตต่างโลกต่างแดน แล้วก็บอกว่าบ่มี โลกนั้นบ่มีมนุษย์อาศัยนะ บางครั้งบางทีเข้าใจ๋ว่ามีเฉพาะโลกนี้เต้าอั้น บางทีก็ยังหาข้อสรุปบ่ได้ เพราะยังบ่เกยมีใผหัน อย่างมากก็เพียงแค่สันนิษฐาน ได้ข่าวมาจากหนังสือพิมพ์ทีวี มีจานบิน จานบินมาหา มนุษย์ต่างดาวหลงมา เท็จจริงอย่างใดก็ยังบ่ฮู้แน่ชัด พิสูจน์ยังบ่ได้เตื้อ ก็บ่หันเป๋นตั๋วเป๋นตี๋นนะ แต่ก็เป๋นเรื่องตี้น่าสนใจ๋ญาติโยม อันนี้ก็คงจะใจ๊เวลาในก๋านศึกษาแหมเมินอยู่ เถิงจะพิสูจน์ได้อะเนาะ ในตางพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าพระองค์บ่ได้ปฏิเสธเรื่องมนุษย์ในโลกอื่นเนาะ แต่พุทธองค์ทรงเล่าเถิงจักรวาลต่างๆ ตี้มีบันทึกจารึกในพระไตรปิฎกหลายอย่างหลายตี้ เพราะพระองค์ได้ตรัสรู้ฮู้แจ้ง พระองค์ไปปะมาแล้ว หมื่นโลกธาตุ แสนโกฏจักรวาล พระองค์ได้ค้นพบแล้ว นอกจากจักรวาลของเฮาแล้ว ยังมีจักรวาลอื่นแถมนักนับบ่ถ้วน มีเป๋นแสนโกฏจักรวาล อนันตจักรวาล พระพุทธเจ้าพระองค์สามารถฮู้หันได้หมด ฮู้หันด้วยหยัง บ่ใจ้กล้องโทรทัศน์ บ่ใจ้กล้องส่องทางไก๋ แต่พระองค์ฮู้ด้วยญาณ สัพพัญญุตญาณ บ่าเดี่ยวนี้เฮาก็มีญาณเหมือนกั๋นหมดกู้คน แต่บ่ได้ญาณจากก๋านฝึกจิตนะ ญาณด้วยวิทยาศาสตร์ก็อย่างมือถือนี่ก่ะ นะ เฮาหันอนาคตก็ได้ หันอดีตก็ได้ ก็ได้เฟซบุ๊กเอา 3 ปี๋ก่อนมาหื้อเฮาผ่อละ เฮาส่งข้อความมาหยังพ่อง เฮาเอารูปภาพอะหยังออกไปพ่อง เมื่อ 3 ปี๋ก่อน 5 ปี๋ก่อน ย้อนหลังได้ เนี่ย แต่ญาณตั๋วนี้มันบ่ใจ้ญาณของเฮา แต่ว่าพระพุทธเจ้านี่เปิ้นใจ๊สัพพัญญุตญาณ ตี้พระองค์ทรงตรัสรู้ นะ ปื๊นต้นศรีมหาโพธิ์มา 2,000 กว่าปี๋ นอกจากจะทรงหันมนุษย์โลกอื่นแล้ว มนุษย์ในอุตรกุรุทวีป บุพวิเทหทวีป แล้วก็อปรโคยานทวีปนี่ ก็ยังมีหมู่สัตว์ตี้ตกอยู่ในอบายภูมิ ในมหานรก ได้เสวยสุขอยู่ตี้สุคติโลกสวรรค์ พระองค์ไปหันมาหมด พระองค์หันหมดนะ ตึงภพตังหลายเนี่ย เป๋นความฮู้ตี้วิเศษ ยิ่งกว่าต๋า ต๋าเนื้อ ต๋าธรรมดาของเฮาหัน พรหมกา อรูปพรหมกา ญาติโยมตังหลาย โอ้ อันนี้เป๋นสิ่งตี้วิทยาศาสตร์ตวยบ่ตัน พระองค์กล่าวไว้ว่าบางจักรวาล มีพระพุทธเจ้าเสด็จอุบัติเหมือนจักรวาลของเฮาเนี่ย แล้วก็มีอัครสาวกเบื้องซ้ายเบื้องขวา มีพุทธบริษัทประพฤติธรรมเหมือนเดียวอย่างกับเฮา ในจักรวาลของเฮานี่ฮ้องว่ามงคลจักรวาล ซึ่งพระพุทธเจ้าตรัสรู้มาแล้วห้าพระองค์ ฮ้องว่าภัทรกัป ต๋อนนี้สี่พระองค์แล้ว ยังเหลือแถมพระองค์นึ่ง ซึ่งจะมาตรัสรู้ในอนาคต ในจักรวาลของเฮา พุทธองค์กล่าวว่าเขาสิเนรุนี้เป๋นแก๋นก๋างจักรวาล เป๋นตี้อยู่ของจาวสวรรค์จั๊นดาวดึงส์ ต๋ามไหล่เขาสี่ทิศ ก็มีรัตนะทิศละอย่างละอย่าง แสงแห่งรัตนะตี้ไหล่เขาหั้น ฉายแสงส่องไป ไปปื๊นดินไปมหาสมุทร ตลอดจ๋นเถิงต้นไม้ใบหญ้าต่างก็มีสีสันแตกต่างกั๋นออกไป ตังเหนือไหล่เขาก็เป๋นทองคำ ในน้ำมหาสมุทรท้องฟ้า ต้นไม้ใบไม้ในอุตรกุรุทวีปนี่ก็เป๋นสีทอง ปุพพวิเทหทวีป ซึ่งอยู่ทิศตะวันออกต๋ามไหล่เขาสิเนรุนี่ เป๋นเงิน แสงตี้ไปกระทบทวีปนี่ก็เป๋นแสงสีเงิน ตี้เฮาอยู่กั๋นตึงวันนี่เปิ้นฮ้องเป๋นชมพูทวีป ชมพูทวีปคือทั้งโลกนี่แหละ นะ มันอยู่ตางใต้ ตี้เชิงเขาก็จะเป๋นแก้วมรกต ทำหื้อมนุษย์เฮาได้ฮับแสงสะท้อนเป๋นแสงเขียวมรกต ท้องฟ้าทะเลภูเขาต้นไม้ ก็ดูเหมือนเป๋นสีเขียวมรกตไปหมดเลย อปรโคยานทวีป อันนี้อยู่ตางทิศตะวันตก เป๋นแก้วพลึกแวววาวระยิบระยับ สะท้อนจากไหล่เขา ก็ทำหื้อทวีปนี้ประดุจดังแก้วพลึกใสบริสุทธิ์ เมื่อเฮาได้ยินได้ฟังกั๋นเป๋นประจ๋ำ คือว่า อุตรกุรุทวีป มนุษย์จาวอุตรกุรุทวีปนี่มีความประเสริฐกว่าเตวดาจั๊นดาวดึงส์ แล้วก็จาวชมพูทวีปอยู่สามอย่าง คือ ตั้งแต่เกิดจะบ่มีความตุ๊กข์เหมือนอย่างเฮาอะ บ่มีความตระหนี่ มีอายุแน่นอน บ่ต๋ายก่อนก๋ำหนด อย่างโลกของเฮานี่ ต๋ายก่อนวัยอันควรก็มี อายุขัยเกิน 100 ก็มี จาวสวรรค์นี่ก็คล้ายๆ กั๋น เตวดาบางองค์บางต๋นก็หมดบุญก่อน จะต้องจุติลงมาเกิดแถมใหม่ จาวชมพูทวีปก็มีความประเสริฐกว่าจาวอุตรกุรุทวีป แล้วก็สวรรค์จั๊นดาวดึงส์ คือว่าเป๋นผู้ตี้มีความแก้วกล้า ถ้าทำสิ่งดีก็สามารถทำตั๋วเองหลุดป๊นจากตุ๊กข์ ไปสู่ฝั่งพระนิพพาน จาวชมพูทวีปนี่ก็จะเป๋นผู้ตี้มีสติ สามารถประพฤติปฏิบัติเปื้อบรรลุมรรคผลนิพพาน ฉะนั้นเฮาเกิดมาในโลกนี้เปิ้นฮ้องว่าชมพูทวีป ถือว่าเป๋นผู้โจคดี ตี้ได้มาปะพระพุทธศาสนา มีโอกาสได้อาบน้ำฟังธรรม นะ ก๋านตี้จาวอุตรกุรุทวีปตี้เขามีอายุแน่นอนนี่ เพราะว่าทุกคนตั้งอยู่ในศีลในธรรมหรอ นะ บ่ต๋ายก่อนวัยอันควร แล้วก็เปิ้นมีต้นกัลปพฤกษ์ตวย ต้นกัลปพฤกษ์นี่บันดลบันดาลทุกอย่างอะ บ่ว่าเครื่องอุปโภคบริโภค แล้วก็มีสระน้ำสวยงาม เต๋มไปด้วยดอกไม้ดอกอุบล ดอกบัวหลวง ส่งกลิ่นหอม มนุษย์เฮากู้คนโลกนี้มีร่างก๋ายสมบูรณ์แข็งแรง สุขภาพร่างก๋ายบ่เสื่อมถอย บ่ต้องลำบากในก๋านประกอบอาชีพ เพราะอยู่ด้วยอานุภาพบุญ ตี้เอื้ออำนวยหื้อเกิดสมบัติต่างๆ บ่ต้องไปจี้ไปปล้นอะหยังแล้ว มันมีเหมือนกั๋นหมดอะ มันจะไปลู่หยังกั๋นแถม มันเสมอกั๋นหมด ดินฟ้าอากาศก็มีปกติสม่ำเสมอ บ่ฮ้อนล้ำไป บ่หนาวล้ำไป ปอดีปอดี อาหารก็เกิดขึ้นมาเองเลย บ่ต้องไปหว่านไปไถ บ่ต้องใส่ปุ๋ยใส่ยา เมื่อเถิงเวลาก็ออกรวงออกหน่วย มีกลิ่นหอมน่ากิ๋น เวลาจะหุง หุงอาหาร หุงข้าวต้มน้ำ ก็เพียงแต่ว่าเอาหม้อน่ะไปวางบนหิน เอาวางปุ๊บ หินนี่ก็มีความฮ้อนขึ้นมา เปิ้นว่าโชติปาสนะ ข้าวก็สุกอัตโนมัติ เหมือนเฮาเสียบปลั๊กนะ เฮานี่ยังเฮาได้จ่ายก้าไฟนะ อันนั้นมี เป๋นบ่าหิน ถ้าปลดออกบ่าหินนะก็เย็น เวลาจะกิ๋นนี่บ่ต้องไปเซาะหยังมาปรุงหยังสักอย่างอะ บ่ต้องมีส่วนผสมส่วนปรุงอะหยัง อาหารมันครบถ้วนเลย กิ๋นไปแล้วก็บ่มีโรคภัยไข้เจ็บ อย่างเฮาตึงวันนี้เฮายังกิ๋น อย่างเฮายังระวังอะ สารปลอมปนเนี่ย มีสารพิษเจือปนเนี่ย แต่อันนั้นมี แม่ญิงตี้มาน แม่ญิงตี้ตั้งครรภ์นี่ก็ลำบาก บ่ต้องทุกข์ทรมานเหมือนโลกเฮานี่ เมื่อครบก๋ำหนดก็คลอด ตึงแม่ตึงลูกบ่ลำบากปลอดภัย คลอดออกมาก็บ่มีเลือด บ่มีสิ่งปฏิกูลแปดเปื้อนนะ แล้วก็บ่ต้องไปห่วงกังวลจะไปไหนมาไหน ทารกนั่นก็นอนอยู่หั้น บ่ร้องไห้งอแงหยังอะ อัศจรรย์ ใผมาปบมาหัน บ่กองเอานิ้วจี๊ เอานิ้วมายองตี้ปากนี่ น้ำนมก็ไหลออกมา น้ำนมไหลออกมาจากนิ้ว เลี้ยงง่าย 3 วันก็เตียวได้ เนี่ย เมื่อต้องก๋านจะแต่งตั๋วก็นึก นึกแล้วก็ไปเอาตี้ต้นกัลปพฤกษ์ปู๊น เครื่องประดับมันก็ตกลงมาว่ะ ห้อยอยู่ เฮาอย่างเฮาไปสอยต้นสอยดาว งานฤดูหนาวอย่างนั้นน่ะ ต้นกัลปพฤกษ์ มันวิเศษห้อยออกมา กิ่งก้าน โอ้ ต้นไม้นี่เป๋นตี้ปออกปอใจ๋ บ่ต้องไปซื้อหาตี้ไหน มันก็คงจะเหมือนเซเว่นนะ ต้นกัลปพฤกษ์นี่ เนี่ย คนตังหลายก็มีอัธยาศัยไมตรีดี บ่มีก๋านทะเลาะวิวาทกั๋น บ่มีก๋านบาดหมางกั๋น มีน้ำใจ๋ ห้วยหนองคลองบึงก็ใส น้ำไหลเย็นเนี่ย บ่มีอะหยังมาเจือปน บ่ฮ้อนเลอะล้ำไป บ่เย็นล้ำไป อาบได้กิ๋นได้ เวลาจะนอนพักผ่อน ถ้าเข้าไปตื้นปื้นเก๊าไม้ต้นใด ต้นไม้นั้นก็จะมีสิ่งของเครื่องใจ๊บังเกิดออกมา เป๋นตี้นอน เป๋นหมอน เป๋นผ้าห่ม ได้หลับนอนทันที เมื่อมีคนต๋าย มีคนเสียชีวิต จะบ่มีใผไห้ เพราะว่ากึ๊ดเถิงกั๋น จะบ่มีน้ำต๋าแห่งความพลัดพราก จะจากกั๋นด้วยความปลาบปลื้ม เพราะเขาฮู้ว่าหมดอายุขัยแล้ว เขาเกียมตั๋วเขาแล้ว แล้วจะไปสู่สุคติ เมื่อต๋ายแล้วเขาก็จะจ้วยกั๋นเอาผ้ามาคลุมไว้ จะมีนกยักษ์มีหน้าตี้เอาซากศพไปไว้ตี้อื่น ในทวีปนี้ก็เลยมีปะเหี้ยวปะจ๊ะ หื้อมันสกปรกโสโครก เมื่อเสียชีวิตสิ้นชีวิตลงก็ปากั๋นไปเกิดบนโลกสวรรค์หมด บ่มีแม้แต่คนเดียวตี้จะไปอบายภูมิ เพราะอำนาจบุญจากก๋านอยู่ในศีลในธรรม ส่วนทวีปอื่นๆ ก็มีความอุดมสมบูรณ์ดี เป๋นตี้อยู่คล้ายๆ กั๋น มีความสะดวกสบายกว่าเฮา เนี่ย ญาติโยม จะต้องสั่งสมบุญกุศล เถิงจะได้ไปอยู่จาอี้ได้ วิธีก๋านนึ่งตี้จะไปฮู้ไปหันได้เนี่ย ญาติโยม คือต้องปฏิบัติอะ ปฏิบัติไปเต๊อะ แล้วเฮาจะไปตั้งความหวัง ตั้งว่าจะไปหัน จะต้องหันอี้ จะไปตั้งหวังอย่างอั้น เฮาจะไปเมาเสียเวลา ไปคาดคะเน พระองค์เปิ้นลงมือปฏิบัติ อริยสาวกตังหลายเปิ้นไปเถิงแล้ว เปิ้นไปฮู้แล้ว เนี่ย บางอย่างเฮาบ่ได้ไปหัน บางอย่างเฮาบ่หัน จะไปว่ามันบ่มี มันมี แต่ว่าเฮาบ่หันบ่ดาย นะ อย่างลมเนี่ย เฮาบ่หันฮู้ลมอะ แต่ว่ามันมาต้องก๋ายเฮา เฮาฮู้สึกว่าเย็น ลมมันเกิดจากพัดลม แต่จริงมันมีทั่วไปอะนะ มันมีอยู่ในอากาศ แต่มันมาต้องก๋ายเฮา เฮาว่า เออ ลมฮู้มันเย็น ถามว่าเฮาหันลม เฮาก็บ่หัน นะ เนาะ ญาติโยม ตี้เฮาหันคือมันหันใบไม้ มันไหวบ่ได้หรอก แต่ลมนี่เฮาบ่หันหรอก อย่า แต่มันก็มีอยู่ โทรเข้ามาสนทนาอู้จ๋ากั๋นได้ 0998366322 อ้าว มีเข้ามาเลย ญาติโยมจะโทรเข้ามาก็เจริญปอน โทรเข้ามาก็กรุณาปิดวิทยุก่อนเน้อ เจริญพร นมัสการอาจารย์ โทรจากตี้ไหน ปางโมกข์ครับ พุทธยานครับ หลวงพ่อกิจนะ ครับ ครับ ว่ายังไง อากาศ 2-3 วันนี่ โอ้โห น่าดูเลยนะอาจารย์เนาะ พยากรณ์อากาศว่าจะหนาวถึงวันที่ 18 อ๋อ นั้นผมฟังวันไหนนั้น วัน 16 เอ้ย 15 ครับ มันขึ้นเยอะ วันเนี้ยหนาว 2 วันแล้ว แต่มันบอกเป็นแค่ 15 ครับ 13 ถึง 18 นมัสการครับ 0998366322 อ่ะ มีเข้ามา จะอู้จะจ๋าก็ขอเจริญปอน ไผ จะอู้จะจ๋าก็แจ้งเข้ามา ตี้เบอร์นี้ 0998366322 แถม 7-8 นาที อยู่ไก๋อยู่ใก้ตี้ไหนตังใดก็โทรเข้ามา เอาแถมงานนึ่งลืมไป ตี้วัดเหล่าป่าตาด ก็ตรงกั๋นเนาะ วันตี้ 19 ปอดี เปิ้นจะแห่จะลากพระเจ้าตอกสาร ตี้วัดเหล่าป่าตาด อำเภอแม่แจ่มเนาะ วันตี้ 19 มกรา แห่พระเจ้าตอกสาร ตี้วัดเหล่าป่าตาดแม่แจ่ม เจริญพร เจ้า ไหว้สาเจ้า โทรจากตี้ไหน ปางแป้งหิน เทพเสด็จเจ้า เทพเสด็จ ดอยสะเก็ดเนาะ เจ้า เทพเสด็จ ดอยสะเก็ด ชัดเจนดีเจ้า โมทนา ธรรมะเขาได้ความฮู้ว่าหันจะนับโลก ดีแล้ว ดีแล้ว เจ้า ตังดอยสะเก็ดก็หาโอกาสไปใส่บาตรตี้วัดตุ๊ลุงแดงเนาะ 16 ถึง 21 มกรา เจริญพร ฮัลโหลครับ อันนี้ท่านอาจารย์ตี้ออกวิทยุนั่นมันก็ใจ้เบอร์นี้ก่ะ เบอร์เนี้ยก่ะ แม่นแล้ว แม่นแล้ว ท่านอาจารย์ออกเฉพาะวันศุกร์เหรอ มีวันพุธกับวันศุกร์ เอา ผมชอบฟังท่านอาจารย์ นั้นผมบ่ค่อยฟังเลย อยู่ตี้ไหน มันบ่มีสาระอะหยัง มันแม่นแต๊ๆ อยู่ อยู่ไหนนี่ ฮะ ป้อออกอยู่ไหน ผมอยู่เมืองฝางนี่ครับ อ๋อ ได้ยินชัดเนาะ ฮะ ได้ยินถี่ก่อ ครับ คมชัดดี ชอบท่านอาจารย์ เออ เออ ออก ผมชอบเลย ถ้าอาจารย์ ผมเปิดจ๋นสุดลิ่วอะ เออ เออ เพราะมันมีสาระ มันม่วนเหลือต๋นอื่นๆ อิ้นไร เออ เหมือนกั๋น จ๋ำไว้อะ วันศุกร์กับวันหยัง วันศุกร์กับวันพุธ เออ ครับ ครับ ขอบคุณครับ ผมจ๋ำไว้ เออ ถ้าท่านวันศุกร์วันพุธมาออกกี่โมงครับ เก้า เอาเวลาเนี่ยก่ะ เวลาบ่าย 3 ถึง 5 โมงเนี่ยก่ะเนาะ เอา 3 โมงเนาะ เออ โอเค โอเค เออ โอเค ใช่ ผมจะรอฟังท่านอย่างเดียว เออ หมู่นั้นผมบ่ม่วน เออ ก็ฟังไปอะก่ะ เออ ฟังไป ครับ ฟัง แต่มันบ่ค่อยมีสาระ บ่ม่วนนะ มันมีอะไร เออ มันมีอันอย่าง มันเป๋นหยัง รอฟัง เป๋นหยัง ท่าน เออ องค์เดียวครับ โมทนา มันก็ โอ้ ครับ ยินดี ก็มันก็หลากหลายเนาะ อย่างเฮาไปร้านอาหารต๋ามสั่งนะก่ะ แล้วแต่ว่าจะสั่งอะหยัง จะกิ๋นข้าวผัดกา กะเพรากา จะกิ๋นอะหยังราดหน้า ก๋วยเตี๋ยวนี่มันยังมักบ่เหมือนกั๋นนะ ก๋วยเตี๋ยวนี่ บางคนก็ปรุงเผ็ดเลย บางคนก็บ่ชอบหวาน บางคนก็บ่ใส่น้ำต๋าล บางคนก็ชอบสามรส อย่างมันบ่เหมือนกั๋นนะ บางคนก็เส้นเล็กเส้นใหญ่ บางคนก็บ่ใส่ถั่วงอก บางคนบ่ใส่หอมเจียว มันบ่เหมือนกั๋นเด้ เอาก็ไล่หากั๋นเนาะ ไล่หากั๋น พบกั๋นคนละครึ่งทาง ก็ได้หลากหลายดีนะ ถ้าจะฟังอาตมาก็วันพุธกับวันศุกร์เนาะ วันพุธนี่สองต๋น สนทนาธรรมกับท่านพระครูสุเมธ ถ้าวันศุกร์นี่ต๋นเดียว เออ โดดเดี่ยวเลย วันศุกร์นี่ วันศุกร์นี่ฉายเดี่ยว 2 ชั่วโมง อ้าว เจริญพร เจริญพร ติดแล้วเนอะ ติดแล้ว ครับ อ๋อ ติดแล้ว ครับ ไหว้สาครับ อ๋อ ป้อหนานกะ ครับ โอ้ วันอาทิตย์นี่ก็ว่าละ วันอาทิตย์ตี้ 15 นี่ เวลากี่โมง เอาเวลาเหียก่อน แล้วก็มันก่อนเตี้ยงอะ อยู่กะ ก่อนเตี้ยงนะ เออ ก่อนเตี้ยง เออ ก่อนเตี้ยงอัน ตอนเจ๊าอะ จะไปตอนเจ๊า เออ ปุ้นอะ จะไปทำบุญวันเกิดนะ อ๋อ ไปตวยหาปุ้นถ้ำปะ ไปตวยหาวัดเหล่ามณฑาหั้นเนอะ ไปตวยวัดใหม่ฮะ ไปอยู่วัดใหม่หั้น เผื่อเข้าตอน โมทนาเนอะ ป้อหนาน ครับ ป้อหนานจันทร์ บ้านน้ำต้น เจริญพร ไหว้สาเจ้า ท่านพระครู ฟังทุกต๋นทุกองค์อะ ถ้ามันได้ยินก็ง่อมหา แต่ละต๋นละองค์ก็ม่วนไปคนอย่างคนอย่างนั่นนะ วันนี้ก็ชัดเจนดีเจ้า ไหว้สาเจ้า สายต่อไป 0998366322 16 นาฬิกา 57 นาที อ้าว พักลาเต้าอี้ก่อน สถานีเปิ้นจะเอาสปอตประจ๋ำสถานีเข้าใส่ ก้อยปะกั๋นใหม่โอกาสหน้า โจคดีมีชัย อายุ วัณโณ สุขัง พลัง โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด